晚上好，现在已经到达了让我们身心休息的时间，所以接下来请大家慢慢轻轻地合上双眼，请大家轻轻柔柔地闭上眼睛，我们眼皮慢慢地垂下来。感觉好像我们晚上快要入睡的时候，那么轻松、舒服，没有用力压眼周或者眼皮，轻松地闭起来。把我们双眼的存在暂时忘掉了。现在我们都没有用肉眼来看任何画面，我们完全都是用心体会的。我们今天开始静坐之前，先假设看看，我们现在要准备进入到放松的空间，所以现在我们可以试着想一想，我们现在正在坐在一个宽广的地方。在这里，我们周遭都没有任何人事物，都是无际无边的。坐在这里是属于我们自己的空间，所以我们可以把所有的念头与挂碍全部都放下来。我们的心通常会往外去执着外在的人事物，执着到一段时间，我们的心就会感到疲倦、劳累，有些时候感觉很欢喜，有些时候感到悲伤难过，就这样起起伏伏。我们现在就让心休息一下，方法就是，我们要先把那些念头放下来，让心起起伏伏的念头，也就好比我们用手拿着一个重重的东西，拿到一段时间，我们的手就会感到酸酸麻麻，我们应该把那个重重的东西放下来。我们的心也是一样啊，我们就把那些重重的念头全部都放下来。当我们懂得放下，我们自然而然可以体会到放松。当我们懂得放下，我们自然而然可以体会到放松。现在哪一位还有很多杂念出现的话，
หลวงพ่อทั้งจริงเจนอีกว่าอีกฟังฝาว่ามันคือเจเซอคันคัน现在自己将要准备离开人世间，在这个时刻，是我们要完全放下，现在去担心什么事情也没有什么帮助。如果我们离开这个人世间，还在世的人，他们也可以继续生活。当我们想到这里的时候，我们就可以抛开一切，放下所有，静定无他。然后我们就开始以最轻松、最舒服的坐姿来打坐。我们现在先不管我们的坐姿，一定要达到标准，或者一定要把庄园都没有。现在我们先以轻松、失败为主，轻松、失败为主。失败这是包含了最少三个意思在里面，有轻松舒服，有慢慢来，还有简简单单的意思。所以现在我们就先以轻松失败为主，然后我们再来观察一遍全身的肌肉，从头顶到脚底，哪里紧绷，哪里不舒服，我们现在就调整调整，把它放轻松。从我们的头部开始观察，额头放松，眉头也跟着放轻松，眉间的肌肉也放轻松，鼻子、嘴巴、两边的脸颊也都放轻松，我们的颈部、两侧肩膀、手臂、手腕、手掌，直到我们食指、手指头，都完全放轻松。胸部、腹部、背部，尤其是我们的背部，背部是刚刚好的挺直，没有太直，也没有太松。腰部也放松，两只脚、大腿、小腿，直到我们食指、脚趾头，
都完全放轻松。现在我们的手怎么放，脚怎么摆，也都无所谓，都没有关系。我们能够这样静静地坐。舒舒服服的坐，我们就心满意足了。然后我们再来深呼吸两三下，增加我们轻松、舒服感。我们来又深又长的吸气。然后再慢慢的吐气，再一次最深、最深的吸气，然后再慢慢的吐气。当我们吸气的时候，我们就会发现身体的上半身会稍微膨胀，气的终点也直接到我们腹部的中央那里。然后，当我们吐气的时候，我们就把内在的紧张、所有的压迫感全部都排出来。全部都排出来，感觉轻松、sabai。然后我们再慢慢的把我们的心先安放在舒服点那里，我们感觉哪里舒服，我们就先把心安放在那个地方，在身体外面也好，在身体里面也好，或者在身体的中央点也好。都可以哈。现在，我们先让我们的心在舒服点那里休息。舒服，最起码的就是我们感觉把心放在这里，虽然还没有达到100%的舒服。但是我们觉得把心放在这里都没有勉强的，这样就可以。当我们的心轻轻地碰触舒服点的时候，感觉就是那么轻，那么柔，也就像羽毛。从空中慢慢地飘下来，轻轻地碰触水面上，感觉就是那么轻，那么柔。我们的心在这里休息。สบายสบาย的休息。如果我们能够让心完全宁静定下来的话，心会自然而然回归到身体的中央点。所以现在我们就先让心在舒服点这里休息一下。轻轻松松，舒舒服服的。
สบายสบายแต่ชั่วนามเจียจะเจอสิ่งตาเจียก็เจอเลียนสีอิชา
经轻松舒服，接着我们一起来发慈悲心给一切众生。我们只要轻轻地动念我们的心，心自然而然就会慢慢地扩张扩大，能够笼罩着我们自己的身体，再扩张扩大，能够笼罩着我们整个家庭，再扩大到全世界，整个宇宙，无数无量的宇宙，然后我们就为一切众生发愿，哪个众生正在受苦，我们就愿他们能够离苦得乐，哪个众生正在快乐，我们也就愿他们更快乐。愿一切众生彼此相爱，如同宝一样。我们也愿所有的战争、灾难、疫情都早日消失。然后我们就为自己许愿，愿我们生生世世生在佛化法身的家庭，有清净的身口意，众生行善，一点恶业都不要去造。也愿我们的交善友，没有交任何损友，远离一切恶人。愿我们色身财钱财能力财圆满，方便修功德波罗蜜。也愿我们身体健康长寿，智慧增长，早日证得内在的法身。然后我们就把今天所修的功德供养给每一尊正等正觉佛陀，每一尊毗卢佛，每一尊阿罗汉，供养给我们每一位法身法门导师，有龙波祖师、龙波什么师有法身师父、长老奶奶等等恩师。我们也把今天所修的功德回向给我们历代祖先以及过世的亲戚朋友，也把功德回向给我们曾经冒犯过的众生。然后接着就请大家各自发为善的愿。สัพเพพุทธาปะละปะตาปัจเจกานันจะยังพลังอะระหันตานันจะเตเชนะระคังปันธามิสัพโสสัพพุทธานุภาเวนะสัพพธัมมานุภาเวนะสัพพสังฆานุภาเวนะสัทธาโสทีพระวันตุเต请大家以最发喜的心互相随喜功德，三通。今天我们台北法身寺这里有举办功德一法会，大家都很发喜。从早上我们有供养托钵，然后下午有供养功德一，我就把今天发喜的功德跟大家分享，三通。今天我们来听龙毗塔利优分享的最后一集，
不过要听开始之前呢，必须先跟大家讲一个消息哟、哦，也就是龙皮下个礼拜要招待来自泰国的龙皮们，然后龙皮11月30号哦，不，对不起，然后龙皮12月1号就要回去泰国。去禅修2个礼拜，还要带清迈的禅修营啊。那必12月31号才会回来台湾所以我必不在的时间，大家不是很开心，那就没有这个节目了，对吗？必我可以去看电视了。我可以有自由时间的，不是这样。大家，龙屁还是请龙屁这边的龙屁呢帮忙播放比以前开始过的影片，然后拿来剪接大家可能没有听过，来剪接1集10分钟所以龙屁不在的时间，大家还是可以听闻佛法的。好，那今天就不耽误大家的时间，我们来聆听龙皮禅尼有分享佛法，感谢龙皮禅尼有哈。ยังไม่ได้เปิดไมค์ครับเจริญพรทุกท่านนะวันนี้มาเป็นอีกวันหนึ่งก็จะเป็นวันสุดท้ายที่ได้มีโอกาสพูดคุยกันนะก็จะมาสรุปเรื่องราวทั้งหมดให้จบในวันนี้今天呢是我们最后一天了来分享佛法就是来做一个总结。เดี๋ยวขออนุญาตแชร์สกรีนหน่อยนะ先分享画面เนาะเมื่อวานนี้ก็คุยกันถึงเรื่องนี้ใช่ไหมเอ่ยว่าเวลาที่เรารู้สึกว่าความสัมพันธ์กับคนรอบข้างเราเนี่ยไม่ดีเราจะลองมาทบทวนเหล่านี้ดูก็ได้ว่าเราได้มีการให้ของเราเนี่ยเป็นยังไงนะในข้อแรก就是上次跟大家讲，如果有人际关系的问题，我们要该怎么办呢？我们先观察自己，我们是有没有做布施。ถ้าการให้ของเราเนี่ยดีแล้วแล้วก็มาดูต่อไปว่าคําพูดเวลาเราพูดกับคนอื่นเนี่ยเป็นยังไง第二个是爱语，我们讲出来的话是什么样的话，是不是好话呢？เสร็จแล้วเราก็มาดูถ้าข้อนี้โอเคยังผ่านแล้วเราให้การช่วยเหลือผู้อื่นเนี่ยอย่างสมัครเป็นยังไงบ้างให้การช่วยเหลือเป็นยังไงบ้าง第三个就是我们有帮助其他人吗？และสุดท้ายก็คือทั้งการให้ทั้งคำพูดที่ดีทั้งการช่วยเหลือเราทำอย่างสม่ำเสมอหรือเปล่าแล้ว最后一个就是刚才所说的三项，我们是不是常常做？我们是不是把它持续下去？แล้วก็ต่อมาเราก็จะมาพูดถึงว่าแล้วถ้าเกิดว่าเรามีประสบปัญหาเกี่ยวกับเรื่องของการทำงานในเรื่องตัวงานนะการทำงานเนี่ยเราจะแก้ไขยังไง那接下来，如果我们遇到工作的问题，我们该怎么办？เรื่องแรกเลยก็คือว่าเรามีความรักในสิ่งที่เราทำเนี่ยมากน้อยแค่ไหนอันนี้ต้องดูเป็นอันดับแรกเลย第一个就是我们是不是爱做我们要做的事情？อันนี้เนี่ยคือตอนเราเด็กๆเนี่ยเราอาจจะเลือกใช่ไหมเอ่ยเราเลือกที่จะทําในสิ่งที่เลือกที่จะทําในสิ่งที่เรารักแต่ถ้าเราโตขึ้นเป็นผู้ใหญ่แล้วเนี่ยเราจะสามารถรักในสิ่งทุกอย่างที่เราทำเนี่ยได้หรือเปล่า从我们小时候呢，我们就做我们想做的事情，我们爱做的事情。那当我们长大之后，我们能不能做我们爱做的事情呢？อันนี้ก็อาจจะเป็นถือว่าเป็นความแตกต่างกันระหว่างตอนเรายังเป็นเด็กๆกับตอนเราเป็นผู้ใหญ่แล้วจะซื้อ小时候跟我们成为大人的时候来比较可能会有一些差别。พอเรามีเรารู้แล้วว่าข้อแรกเราเริ่มหาความรักในสิ่งที่เราเข้าไปทําตรงนี้ได้แล้วเนี่ยเราก็ต้องดูต่อไปว่าเราเนี่ยมีความเพียรพยายามในการทําสิ่งเหล่านั้นเนี่ยมากน้อยแค่ไหน如果我们爱做那件事情之后呢，接下来，我们就是要专心做。ถ้าเรามีความพยายามเนี่ยสิ่งต่อไปที่เราต้องดูต่อไปคือว่าเราโฟกัสเนี่ยกับสิ่งนั้นเนี่ยมากน้อยแค่ไหน
对不起，刚才是说精进啊，就是要有没有努力做，然后第三个就是有没有专心做。เนี่ยแล้วอันสุดท้ายเนี่ยไม่ใช่ว่าเราเดินหน้าทำโฟกัสไปอย่างเดียวก็ต้องหันหลังกลับมาดูด้วยว่าสิ่งที่เราทำเนี่ยเราทำไปถูกต้องแค่ไหนมีสิ่งไหนที่เราจะต้องแก้ไขบ้างหรือเปล่า然后呢，我们不能一直往前走，但是都没有观察自己走的路是不是正确的，所以最后一个就是要观察我们做的是正确的吗？有什么地方要改善的吗？这些都要观察。ในเรื่องนี้เองเนี่ยไม่ใช่เฉพาะแค่เรื่องการทำงานอย่างเดียวแม้แต่ในเรื่องของการที่เรานั่งสมาธิก็สามารถใช้4ข้อนี้ได้เช่นเดียวกัน这个呢不只是工作的时候才可以做。这是像，连我们修行静坐的时候也可以做这四项。ใช่เรามีตรงนี้นะเรานั่งสมาธิแล้วเรามีความรักเรามีความพยายามในการนั่งสมาธิเราเอาใจของเราเนี่ยนิ่งๆที่ศูนย์กลางกายเอาไว้แต่สุดท้ายเราต้องมานั่งดูนะวิธีการที่เราทำไปเนี่ยถูกต้องมากน้อยแค่ไหนมีอะไรต้องปรับอีกหรือเปล่าจริงๆ做的话，大家是不是喜欢打坐呢？如果你喜欢打坐，你有没有努力静坐？如果你有努力静坐，有没有把心静定在身体的中央点？这些都要观察，我们静坐才会进步。แต่พอพูดว่ามีความพยายามต้องโฟกัสแล้วเนี่ยต้องอย่าลืมด้วยว่าต้องทำอย่างสบายสบาย但是不要忘记哦，大家看到努力。还有看到专心这两个词，不要忘记，基础还是建立在สบาย สบาย的状态。นะอันนี้ก็เป็นเรื่องว่าเวลาเราถ้าเกิดว่าเราในการทำงานเราถ้าเกิดเราเกิดเราเจอปัญหาทำงานแล้วอาจจะประสบความสำเร็จได้ไม่เต็มที่เราก็ต้องหมั่นกลับมาดูตรงนี้ให้ดีนะ如果哪位感觉好像成果还不是很理想，可能要回来观察这些条件。แล้วก็อีกเรื่องหนึ่งนะอันนี้เรื่องสุดท้ายก็คือนะเกี่ยวกับเรื่องของถ้าเกิดว่าเราเนี่ยเจอปัญหานะเจอปัญหาเกี่ยวกับเรื่องของสิ่งที่มันเข้ามาทำให้เรารู้สึกหงุดหงิดใจรู้สึกไม่ชอบคนนั้นไม่ชอบคนนี้เป็นเรื่องของกิเลสที่อยู่ในใจตรงนี้ทั้งความโลภความโกรธความหลงเราจะแก้ได้ด้วยอะไร最后一个就是，如果我们遇到一些烦恼的问题，比如说不喜欢别人，感觉心浑浊，那我们该怎么解决？ในเรื่องนี้พระสัมมาสัมพุทธเจ้าก็ได้กล่าวเอาไว้ถึงมีอยู่4เรื่องที่เราจะต้องมาดูนะเรื่องที่1เรื่องที่2ก็คือเมตตากรุณา佛陀曾经讲过，第一跟第二件事情就是慈跟悲。ซึ่ง2ข้อนี้ก็คือว่าถ้าเกิดว่ามันเป็นความรู้สึกที่มันเกิดขึ้นในใจว่าเราอยากจะให้คนอื่นเขาเนี่ยพ้นจากความทุกข์และอยากให้เขามีความสุข就是我们希望别人能够脱离诸苦，然后得到快乐。เนี่ยตรงนี้คือ2ข้อแรกพวกเราส่วนใหญ่แล้ว2ข้อนี้มักจะไม่ค่อยมีปัญหากันใช่ไหมเอ่ย大部分的人呢，这前面两个就是持跟悲是没有问题，对吗？เห็นเวลาเราเห็นใครแล้วเขาประสบความเห็นใครแล้วเขามีความทุกข์เนี่ยเราอยากเขาพ้นทุกข์เนี่ยตรงนี้เป็นความรู้สึกที่หลวงพี่เชื่อว่าทุกคนเนี่ยมีความรู้สึกแบบนี้กันอยู่当我们看到别人正在受苦，然后我们希望他能够离苦得乐，那หลวงพี่认为很多人应该有这种想法。แต่ว่าข้อ3เนี่ยดูข้อที่3นะข้อที่3เนี่ยใครที่เขาดีกว่าเรานะแล้วเราเนี่ยยังยินดีกับเขาได้เนี่ยข้อนี้เนี่ยต้องกลับมาดูตัวเองว่าเป็นยังไงบ้าง第三个就是会比较难一些哦。如果我们遇到别人做的比我们好，成果比我们高，我们是不是能随喜他？我们是不是能跟着他欢喜？ถูกไหมข้อหนึ่งข้อสองเนี่ยยังคือว่าใครที่แบบรู้สึกว่าแย่กว่าหรือว่าไม่ดีสู้เราไม่ได้เราอยากเขาดีขึ้นอันนี้เรามีถูกไหมแต่พอเป็นข้อสามถ้าใครดีกว่าเราแล้วอยากยินดีกับเขาได้อันนี้มันเพิ่มคุณภาพมันเพิ่มคุณธรรมในใจเนี่ยขึ้นมาอีกระดับหนึ่งทีเดียว感觉就好像第三项就是欢喜其他人的成果，这个是能够让提升我们心的品质啊。เนี่ยและข้อสุดท้ายเนี่ยไม่ว่าเราจะเจอสภาวะใดๆก็แล้วแต่ไม่ว่าจะเจอความเรื่องของสภาวะที่ดีหรือไม่ดีเนี่ยเราต้องพยายามทำใจเราเนี่ยให้มันสงบให้มันร่มเย็นนี่คือข้อที่สี่最后一个就是
如果我们遇到无论是好的事情或者不好的事情，我们要懂得维持平静的心。ทั้งหมดนี้นะท่านก็เรียกว่าเป็นเรียกว่าพรหมวิหารทั้งสี่ข้อได้เสียเจ้าจั่วซื่อฟันจู่นะอันนี้ก็คือเป็นสิ่งที่อ่ะเราเอามาแก้กิเลสที่มันอยู่ในใจของเรานะในตรงนี้我们用来解决我们心里面烦恼的问题。เพราะฉะนั้นทั้งหมดที่ได้กล่าวมาแล้วทั้งหมดตรงนี้เนี่ยในเรื่องของเกี่ยวกับเรื่องของปัญหาที่เราเจอกันอยู่นะในทุกๆครั้งในเจอกันอยู่ในชีวิตประจำวันของเราเนี่ยคือปัญหาสุขภาพปัญหาเรื่องกับความสัมพันธ์เกี่ยวกับเรื่องของการทํางานแล้วก็เรื่องการทําใจของเราให้มันสงบให้มันร่มเย็นนี่คือปัญหาที่เราจะเจอกันอยู่เนี่ยในชีวิตประจําวันเพราะฉะนั้นเรื่องแรกเนี่ยเกี่ยวกับเรื่องของสุขภาพเนี่ยก็ต้องดูว่าการหลับการนอนการกินอาหารของเราเนี่ยเป็นยังไง所以呢，本批做个总结，就是人遇到的问题有哪些？就是有身体健康的问题，有人际关系的问题，有工作的问题，还有烦恼的问题。แล้วข้อที่สองก็คือในเรื่องของความสัมพันธ์นะกับบุคคลรอบข้างทั้งคนในครอบครัวหรือว่าในที่ทํางานแล้วก็มาดูว่าเรามีการให้เป็นยังไงมีการใช้คําพูดเป็นยังไงเหล่านี้เป็นต้น像身体健康，我们就看我们身体的各个方面，比如说我们的睡眠够不够啊？那有关人际关系的，就是我们有没有做布施，我们有没有讲爱语等等。ในเรื่องของการทำงานก็เช่นเดียวกันการทำงาน还有工作的问题，นะการทำงานของเราเป็นยังไงบ้างนะถ้าเกิดว่าเรารู้สึกว่าเอ๊ะมันยังประสบความสำเร็จไม่ดีเราก็ดูว่าเรามีความรักในงานมากแค่ไหนเรามีความวิริยะอุตสาหะมากแค่ไหนเหล่านี้เป็นต้น就是工作方面，我们就看我们是不是爱做，在工作呢，那我们有没有努力做这个工作呢？等等条件。แล้วก็ข้อสุดท้ายก็คือว่าเราเวลาเราเจอเกี่ยวกับปัญหาที่มันเกิดขึ้นกิเลสในใจของเราเนี่ยเราจะแก้ไขได้ยังไงก็เป็น4ข้อในเรื่องของพรหมวิหารที่กล่าวไว้เมื่อสักครู่然后有关烦恼的问题，就是用刚才พี่讲的四分住来解决问题。นี่ก็คือสิ่งที่อยากมาฝากให้กับทุกท่านนะที่พบกันตรงนี้เนี่ย4ครั้งนะก็อยากให้ทุกท่านเนี่ยได้มีแต่สิ่งที่ดีๆที่เกิดขึ้นในชีวิตพี่จุปา这是堂课啊拿来跟大家结缘希望对大家有帮助นะก็ขออนุโมทนากับทุกท่านด้วยนะสุยสีกงเต๋อ สุยสีตาเจียตากงเต๋อ今晚呢，祝福大家，祝大家身心愉快，生命光明，早日证得内在的法身，祝福大家，我们明年1月见啊！